আসসালামু আলাইকুম। আমার ছেলে ইয়াহিয়া মুশারফ আজকে 5 দিন থাকিন ডিজেন্ট্রির কারণে মেডিকেল অ্যাডমিট আছইন। আপনারা সকলে দোয়া করবা। যে ভিডিওটা করার কারণ আছে গিয়া, কার দোয়া কোন সময় লাগে কওয়া যায় না। আমি তো মা, আগে আল্লাহ বাদে মা বাবা, বুঝছইন নি? তারপর তো সকলর দোয়া চাইয়ার। আমার ছেলের লাগি আপনারা সকলে দোয়া করবা। আমার ছেলেরে নিয়া আজকে 5 দিন থাকি মেডিকেল অ্যাডমিট আছি। আমার দুইও ছেলেরে নিয়া আইছি, কারণ ছোটটারে, মাইজুমটারে রাখার মতো বাড়িত কেউ নাই, আর তাছাড়া হে থাকেও না। আর মেয়েটারে রাখি আইছি তার খালার গেছে, দেখার মতো কেউ নাই। এখন কিতা করবা, কিছু করার নাই। আপনারা সকলে দোয়া করবা যাতে আমার বাচ্চাটা সকাল সুস্থ অই যায় আর তাড়াতাড়ি করি বাড়ি যেতাম পারি। আসসালামু আলাইকুম। ভাইরে, আল্লাহর কি লীলা খেলা! কটাই মিয়া ভাই ঠিকমতো সুস্থ অইবার আগেউ বেমার পড়ি গেছইন তানর একমাত্র ছোট ছেলে। আপনারা এই ভিডিওটা শুরুর দিকে একটা ক্লিপ দেখতে পারছইন, যে ক্লিপটা দেখিয়া হয়তো অনেকে কনফিউশনও আছলা যে ইটা আসলে কার ছেলে, আর এই যে মহিলা যাইন মাতিতরা তাইনও বা আসলে কে। তো এই মহিলা যাইন মাতিছইন তাইন অইলা গিয়া কটাই মিয়া ভাইর মানে ওয়াইফ, আর যে ছেলে যানরে দেখতে পারছইন বেমার অবস্থায় আছইন, এইন অইলা কটাই মিয়া ভাইর একমাত্র ছোট ছেলে, যার নাম অইলো গিয়া ইয়াহিয়া মুশারফ। হ্যালো বন্ধুরা, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছো। আলহামদুলিল্লাহ, আমিও খুব বেশি ভালা আছি। তো মাত অইলো গিয়া কটাই মিয়া ভাই আইজ থাকি গড়ে 2-3 মাস থাকিয়া তাইন খুব বেশি অসুস্থ। এই খবরটা আপনারা সবেউ জানইন, আপনারার গেছে ইটা নয়া করি পরিচয় দিবার কিচ্ছু নাই। তো মাত অইলো গিয়া এখন কটাই মিয়া ভাই ঠিকঠাক মতো তাইন সুস্থ অইবার আগেউ তাইন এখনো পর্যন্ত কিন্তু ঠিকঠাক মতো সুস্থ অইয়া তাইন নাটকো লামতে পারছইন না। তানর সবচেয়ে ছোট ছেলে যেটা ইয়াহিয়া মুশারফ, এই ছেলেটা গতকালকে মানে অসুস্থ অইয়া বর্তমানে এই ছেলেটারে লইয়া তার মা মানে কটাই মিয়া ভাইর ওয়াইফ আছইন মেডিকেলো। তো বেমার আজার অইলো আল্লাহর একটা পরীক্ষা, যে পরীক্ষাত প্রায় মানুষও প্রায় সময় পড়ইন। তো কটাই মিয়া ভাইর এই যে ছেলেটা আছে, এই ছেলেটার লাগিয়া তার মায়ে আপনারার সামনে দোয়া চাইছইন। আপনারা সবে চাইলে কটাই মিয়া ভাইর এই ছেলের লাগিয়া দোয়া করতে পারবা। কটাই মিয়া ভাইর এই ছেলেটা কিন্তু খুব ছোট্ট একটা ছেলে, যে ছেলেটা মানে এখন প্রায় কত বছর অইবো, 2 থাকি 3 বছর অইবো। এই 2-3 বছরর একটা বাচ্চা খুব বেশি অসুস্থ, মেডিকেল কলেজো আছে। তো আপনারা সবে এই ছেলেটার লাগি দোয়া করবা যাতে ছেলেটা খুব দ্রুত সুস্থ অইতে পারে। আর কটাই মিয়া ভাইও কিন্তু এখন ঠিকঠাক মতো সুস্থ অইতে পারছইন না। তাইন ঠিকঠাক মতো সুস্থ অইলে আপনারা তানরে নাটকো দেখতে পারবা। বর্তমানে তানর ঈশা মিডিয়ার বাকি যেরা টিম আছইন তাইন ব্যতীত বাকি এরা নাটক কররা আপনারা দেখতে পাররা মন্তাজ আলী ভাই, মনাই মিয়া ভাই, মদরুস আলী সহ আরো যত অভিনেতা অকল আছইন ঈশা মিডিয়া প্রোডাকশনর, তাইন তাইন নাটক কররা, তান তানর নাটক কিন্তু আপলোড করা অর। তো আপনারা কটাই মিয়া ভাইর লাগিও দোয়া করবা, আর কটাই মিয়া ভাইর এই ছোট্ট ছেলেটার লাগিও দোয়া করবা যাতে এই ছেলেটা খুব দ্রুত সুস্থ অইতে পারে। আর আজকের ভিডিও থাকবো ও পর্যন্ত। ভিডিওটা কিলা লাগছে আপনারা কমেন্ট করি কইতে পারবা। আর আপনারা যদি এরকম সিলেটি আঞ্চলিক নাটকর অভিনেতা অভিনেত্রী অকলর lifestyle news update video নিয়মিত পাইতে চাইন, তাইলে আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখবা। ধন্যবাদ সবরে ভিডিওটা দেখার লাগিয়া।